ဒီကနေ့သာသနာတော်နှစ်2550နဲ့ခုနှစ်ခုခွန်စာခုနဲ့1385ခုတပိုးရဲလာပြီကျော်ကိုရဲ23ရက်2024တနေ့ဟိုနေ့စေကုဏ္ဏံတစ္ဆပါရမီမောဂဝိပဿနာပြည်ပါအဖွဲ့အခွဲတိဒေသဘာဝရေးဖွဲ့ကြီးအစင်ကျင်းပါတဲ့ဒီနေ့တရားစခန်းဘယ်နှကြိမ်မြောက်တရားနဲ့82ကြိမ်မြောက်ရှိသွားပြီတရား82ကြိမ်မြောက်တရားစခန်းရဲ့နေ့လေးပိုင်းတနာရီနေ့လေးပိုင်း7နာရီခွဲတင်တန်းတရားတဲ့ဒီဒီနန်းတရားကိုယောဂီသူရစင်းတို့အတွက်ကျေးဇူးတော်ရှင်မို့ဘုရားဖရာကြီးဤသူဝါနေတရားနေကိုအမိပြုပြီးတော့ကျေးဇူးပြုပြပါမယ်ဒီတော့တရားကိုမဟောကြားခင်တရားကိုမနာကြားခင်မௌလတရားရဲ့ပန်းချင်းဖြစ်တော်မူသောသုံးလောကထွတ်ထန်တပ်ပညုံမြတ်စွာဘုရားနဲ့ကျေးဇူးရရှိတာမှာပိုင်းတော်မူကိုဆရာဘုရားကြီးတို့ကိုပူဇော်သောအဖြစ်မௌလနှစ်ဖြာရှုတဲ့ကဗျာန်ကလေးကိုညီညာညာရွတ်ရှုပြီးတော့ပူဇော်ပြနေကြရအောင်မௌလာနဗျာဤသူတို့ရှင်ပုဂ္ဂိုလ်များယောဂီတို့ဘုန်းကြီးတို့ရဲ့ခန္ဓာကိုယ်ဟာပဋိစ္စသမုပ္ပါဒ်လင်္ကာခုနကကပြာယအသွဲဘယ်နှတွဲနဲ့လည်နေတော့ရှစ်တွဲတဲ့ခန္ဓာထဲမှာပဋိစ္စသမုပ္ပါဒ်လင်္ကာကိုပူဇော်ချက်ရအသွဲရှစ်တွဲတဲ့မူလနှစ်ပြားကတတဝေသစ္စာနှစ်ခုကတတဝေဒီခုအလွာကအင်္ဂါဆန္ဒပါကတတဝေသုံးပါအစာကတတဝေကာလသုံးပြာကတတဝေ620ကတတဝေအတွဲဘဏ္ဍတွဲနဲ့လည်းနေတာလေအဲ့ဒါတခြားကိုလေ့လာတာလားခန္ဓာကိုလေ့လာတာလားဩသူတော်ကောင်းတို့ဘုန်းကြီးတို့ရဲ့ခန္ဓာကိုဒီတရားဓမ္မနဲ့မလစ်လာဘူးဆိုရင်ခန္ဓာမှာအမြင်မမှားဘူးလားအမြင်မှားရင်တဏမာနဒိဋ္ဌိတွေကနေရာယူပြီးတော့တန်ត្រာကိုမချက်ထွင်ဘူးလားချက်ထွင်တာလားဒီလိုသင်္ထားကြားရတာတောင်မှတဏဒိဋ္ဌိမာနတို့ကဘာလဲနေရာယူပြီးတော့ဘာလုပ်လဲဝင်ပြီးတော့တန်ត្រာကိုကျေအောင်မချက်ဘူးလားမတင်ထားရင်တော့ပြောမနေနဲ့ဘုရားပေါ့တင်ထားတာတောင်းမှပါလေရှဲ့တယ်မတင်ထားရင်တော့ပိုးဆိုးမှာပေါ့ဟုတ်လားဒါကြောင့်အေးဒီတရားကိုလေ့လာတာတခြားဖြစ်ဖို့လားနှလုံးသွင်းမှန်ဖို့လားနှလုံးသွင်းမှန်ဖို့ဩတပံအင်္ဂါဘယ်နှပါဒီနေ့ကပြောခဲ့တယ်ယောဂီတို့ဘယ်နှပါရှိပြောခဲ့တော့၄ပါးဘယ်နှပါလဲ၄ပါးလားသူတော်စီကမြတ်တရားနာလျောစွာအကျင့်မဖို့ခွင့်ရလည်းဧကံသာမိသွားရင်မကောင်းဘူးလေကြောင့်ဟဲ့ကြောမိသွားရင်လည်းပြန်ဟောတော့တရားချက်စရာမလိုတော့ဘူးဘောတော့ဟဲ့တော်ကြယောဂီတို့ထွက်ပြေးကြအောင်ဟုတ်လား
ဒီတော့ပါလေသူတော်စိကမြတ်တရားနာလျောစွာအကျင့်မေဖို့ခွင့်ရလင်ဧကတာနံပါတ်၄ပါလေသူတော်စိကရမယ်သူတော်ကောင်းမို့သူတော်ကောင်းဆိုတာဘယ်သူလဲဘုရားရှင်ကိုတော်မြတ်ကြီးဘယ်သူလဲဘုရားရှင်ကိုတော်မြတ်ကြီးလားသူတော်ကောင်းတာရှိလားမရှိဘူးဒါကြောင့်ဘယ်သူစိကရမယ် ဖျားရှင်ဆိုတဲ့သူတော်ကောင်းကြီးကိုစိကရမယ်ဗါလေမြတ်တရားနာတရားပြီးရပါတယ်တရားနာဟုတ်လားဖျားရှင်ကိုတော်မြတ်ကြီးတရားဟောနေကြတာမဟုတ်လားတိုက်ရိုက်နာရှင်ပိဋကတ်တော်ကိုမြန်မာပြန်ဖတ်ဖို့ဟုတ်လားအဲ့ဒါတိုက်ရိုက်နာတယ်ဒါပြင်ပါလေသူတော်စိကမြတ်တရားနာလျောစွာအကျင့်ဟုတ်လားဒီကလျောစွာကတိကျူးဒီမှာဖြားလိုက်နံပါတ်၃ပါပါလေ လျောစွာပါလေယောနိတောမနတိကာရောပြီးတော့ဓမ္မနုဓမ္မပရိပါတိအကျင့်ဒါပါလေအကျင့်အကျင့်ဆိုတာဓမ္မနုဓမ္မပရိပါတိနံပါတ်၄ပါဠိလိုသဗ္ဗုရိတာကံသေးဝပါဠိလိုဘယ်လိုပြောမလဲသံသေးဝနံပါတ်၄တတ္တမသဝနာပါတယ်နံပါတ်၃ယောနိတောမနတိကာရောပါလေ ธรรมปริภาธรรมานุธรรมปริภาติบาลีบาลีโลเคล่ะโอเคบาวะเนาะนะนะธรรมปริภาเลยตัพพุริตาตันเตโวตัตถมะตวนาโยนิโตมนติการောธรรมานุธรรมปริภาติโยยะปูยะล่ะเอเนอะอะไรล่ะไม่รู้เนาะเอียกองกะตนาหิเตยาปิยะเมเรตุกาต้องมั้ย အဲ့ဒါကြောင့်မလားဖွဲ့ရလို့ဒီလမ်းနဲ့တူပါတယ်တရားထိုင်နေရှင်တော့ဖွဲ့ပြမှာဖြစ်မှာပေါ့နော်အေးရကောင်တဏှာကြီးကိုတရားဟုတ်လားတရားဆိုတော့၄ပန်းကာလေးနဲ့နည်းနည်းမိတ်ကြည့်တယ်ကဲဒီတော့ရောက်ပြီတော့ပါတယ်ခေါင်းကဘယ်ရောက်ပါလဲသန္တာပန်ဖြစ်ကြအင်္ဂါဘယ်နှပါနံပါတ်၄ပါလေနံပါတ်နှစ်တာဓမ္မသဝနာနံပါတ်၃ ယောနိတောမနတိကာရောနံပါတ်၄ဓမ္မနုဓမ္မပရိပါတိအင်္ဂါဘယ်နှပါ၄ပါပါတရားတင်တာအင်္ဂါဘယ်နှပါပါအဲ့ဒါတရားဒီပရိသတ်ဆုံးကတင်ပေးတာအင်္ဂါဘယ်နှပါအမေ၁၂ပါတယ်ဒီ၄ပါမှာပေးတာယောဂီတို့၁၂ပါပြောင်းဟုတ်လားအဘောမကိုက်ဘူးဟုတ်လားဒီ၄ပါမှာဘယ်နှပါပါလဲနှစ်ပါနေတာပေါ့နော်ဒါဖျားကိုစိတ်ကြမယ် ဒါကယောဂီတို့ကိုယ်တိုင်ကျင့်ရမယ်ဒါကတရားနာရမယ်ဒါကနှလုံးသွင်းမှန်ရမယ်ဒါနဲ့နံပါတ်2ဘောနော်ဒီနံပါတ်2နဲ့ကပို့ပြီးတော့တက်ဆိုင်ရမောနော်ဒါကနှလုံးသွင်းမှန်ရမယ်ပါလားမှာနှလုံးသွင်းမှန်ရမယ်အင်္ဂါဘယ်နှပါ၄ပါနော်ဘယ်နှပါတော့၄ပါပါငါးပါသွားပြုံးနေတော့နံပါတ်1ဒီတော်ကောင်းကိုစီကရပါမယ်နံပါတ်2 နံပါတ်2နှလုံးသွင်းလျောစာဆိုတာနှလုံးသွင်းမှန်ရမယ်ဟုတ်လားအမှန်ကတော့အဲ့ဒီမှာနည်းနည်းလေးဟောတာထောက်နေတယ်နှလုံးသွင်းမှန်ရမယ်ဒါကြောင့်မထောက်တဲ့ကြပါရီကဟောကိုစီပလိုက်ရောပြီးရောတခါတခါဒါပါလေနှလုံးသွင်းမှန်ရမယ်နံပါတ်၄ကကိုယ်တိုင်ကျင့်ကြတရားနဲ့အညီကျင့်ရမယ်အင်္ဂါဘယ်နှပါ၄ပါပါအဲ့တော့ယောဂီတို့ဘုရားဟောတာပါရမီတို့ပါတော့ဟောတယ်လား ဒီနေ့မှာပါရမီလေးမပါဘူးပါလေဒီလေးပါးနဲ့ပြည့်စုံရင်ဘာဖြစ်ရလဲတောတာပါတောတာပါဖြစ်ရမယ်ဘုရားဟောတာလေအင်္ဂုတ္ထုမှာပြောရင်စတုကနိဗ္ဗာန်အင်္ဂုတ္ထုထဲမှာဘုရားတိုက်ရိုက်ဟောတာလားဟုတ်လားနံပါတ်1နံပါတ်2တရားနာပါနံပါတ်3နှလုံးသွင်းပါကနှလုံးသွင်းပါရမယ်နံပါတ်4ဘုရားကျင့်ရအဲအတူတော်ကောင်းစိတ်ကြတဲ့ခါရာအတူတော်ကောင်းစိတ်ကပါနာပါ တရားဟောတာတရားနာပြီးမှာပါနှလုံးသွင်းမှန်ပါဟုတ်တယ်ယောဂီတို့နှုတ်မောင်ရေနှလုံးသွင်းမှန်လားမမှန်ပါဘူးဒီခန္ဓာကိုယ်ငါလို့ထင်တာမှန်ပါပါမှန်ပြီဟုတ်လားမျက်စိနဲ့မြင်လိုက်သားလို့ထင်တာမှန်ပါပါနှလုံးသွင်းမှန်လားမှန်လားမှန်ပါပါအမှန်ကသားလားဟုတ်ပါပါဘာလဲခန္ဓာ၅ပါးယုတ်နဲ့ဒါတည်းရှိတာပဲ ပထဝီတေဇောအာဘောဝါယောပထဝီအာဘောတေဇောဝါယောဓာတ်ကြီး၄ပါးနဲ့ကြည့်လိုက်တော့ဓာတ်ကြီး၄ပါးပဲရှိတာပဲသားဆိုတာဘယ်မှာရှိလဲ
ไม่ใช่หูเนาะสะเบงก็ข้องสร้างขึ้นไล่มาเลยมามาเปี่ยวๆเอาล่ะติเมียนน่ะสร้างขึ้นไล่ได้บาเลยมามาเปี่ยวตาด้วยล่ะได้ครับตะมี้ด้วยล่ะได้ครับข้างเอาตะคุลงสร้างขึ้นไล่บาเลยมามาเปี่ยวๆปาเยอะปะทุบีเยอะพี่รอพ่อยสิได้ตะบออาพอเยอะปูนด้วยได้ตะบอเตโซเยอะพี่รอเลุช่าได้ตะบอก็มาเยอะถ้าจิเป็นน่ะบา ไอ้อ่ะส่วนดัจจิเลยว่าอยู่เตียะหลุมีมั้ยเนี่ยตาหลุมีเนี่ยในสุกริยาบาเปียนะลงด้วยมาดินะลงด้วยมาลงเสร็จตาเมงาตาเลยสวดตาจะไม่ได้จิตาได้จิตาตาก็ไม่เข็นบลุเข็นอ่ะไม่ได้สวดากันนะงาตาไม่ที่เนี่ยสวดากันมานะว่าได้เลยตันนามานาเตจินะลงด้วยมาลงผิดตาล่ะนะลงด้วยมาหลุล่ะนะลงด้วยมาหลุตะเกเรตะเกเรทั้งงาตาก็หุ่ยล่ะ โอ้เวนาเวเตเวโซระเบดงมาไสลาเวโซยหรอตาก็แก่นายล่ะแก่นายครับอเมยก็แก่นายล่ะแก่นายครับโกกันโกท่านเราน้อมสนโกลั่นโกโกใช่ครับเปลี่ยนย่ะล่ะเวมันเปลี่ยนอ่ะกูเปลี่ยนอ่ะล่ะเปลี่ยนครับมาดิเกนโตตาตาสุชวยบ่ญาติเล้าถ่าไล่ตาเอาล่ะตาก็สู้ซะเหมียวโอ้บ่ก้าวดาโกบ่เมียนบ่ก้าวเนี่ยลูกโกบ่เมียนตาเลิกดามาซะเหมีย อมาละมาละอมาจิเวจิตาหุล่ะตะชาละฉิโลล่ะฉิโลครับนะล้องด้วยมาลุล่ะนะล้องด้วยมาลุล่ะนะล้องด้วยมาลุเอ้วัตยาတော့จิပြောင်းအလုံးတဲ့ငါဆိုပြရတာဟုတ်လားจิตတာမြားပြန်တော့ဒုက္ခမများဘူးလားများပါဘူးအဲ့ဒါတခြားကလာလာလာနှလုံးသွင်းမှားလာလာလာနှလုံးသွင်းမှားလာလာနှလုံးသွင်းမှားဝိပ္ပန္နတာဘယ်နှပါးဖြစ်လဲ 17 วิปัณณตาเสร็จน่ะบ่ต้องผิดเด้ทองจาไส้ซอดาเบเนาะอะแล้วจังบ่รู้ตัวกลางโดเกคุณน่ะก็ปริสัตว์ทั้งหมดเตียเต็นเลยสรว่าบ่ลุบโหนะลงด้วยมาโหเตียน่ะเลยสรว่าบ่ลุบโหนะลงด้วยมาตั้วบีสรุปเช่นยุคนั้นขันธ์ยุคนั้นนัปปะขันธ์ 5 บ่อายตนะ 哦，看他们晒皮了，伢来鸡皮了，把路阿没？见呀没？看他们晒皮了，伢来鸡皮了？见呀没？对，鸡了，边收在房屋挨着，拄着西街。拄着西街，那边呀那，有座的金，那不贵，亚里的干大。到大半时叫应该的白人巴头。没吧？没见呀嘛啦，见呀嘛啦。见呀嘛，见嘛过过去呀嘞。 ยาวมาเจ็บผู้สวยโกฉิยาล่ะยောက်ตาล่ะมงยายောက်ตาล่ะมงยายောက်ตาล่ะตายอรินมะฎัตโตมะนัสวาพะยากะอัตตานิเสปิยะเสญญาระขิยะนันตุระขิตังเตนะเอญญะตระยามันปฏิเสกิยะปันติโตพะยาสิงะอัตตานิเสปิยะเสญญาไม่มีโกโกตันตวะระฉิเตสุสิยะ อัตตานิเสปิยะเสญญาระขิยะนันตุระขิตังโทฉิเตโกโกอกุโตมะผิดอองสร้างชอบอะเมเดโกโกฉิยดิฉิเตโกกะนี่ปิรบาไม่ผิดอองสร้างชอบอะเมอกุโตมะผิดอองโกโกฉิยบาเลดิขันธาโกกะปิรบาอกุโตมะผิดอองสร้างชอบอะเมอัตตานิเสปิยะเสญญาระขิยะนันตุระขิตัง เต็งนาอิญญะตระยามันปริเสกิยาปันติโตอายุเวต้องมาตะบะบะมาเตยะยะอ๋อจิยะเมอายุเวต้องมาตะบะบะมาเตยะยะอ๋อจิยะเอ้อล่ะมาบาเลฉิยะยะบะยอกเด้อะล่ะมาฉิยะฉิยะยอกบะดาจังมิมิโกโกฉิเตโซเบลุฉิยะเมสุจิยะมิมิโกโกฉิเตโซเบลุฉิยะเมเอาตะคอก มิมิโกโกฉิเตโซเบลุฉิยะเมมิมิโกฉิเตโซรู้เช่นเบลุฉิยะเมเลยสวยเปลี่ยนพี่อ่ะมาก่อนเนาะมิมิโกโกฉิเตโซเบลุฉิยะเมอากุโตเมียมะผิดปวาเมตตาหน่ายอองจิยะเมบ่สวยจิมะอากุโตเมียอากุโตเมียมะผิดปวาผิดปวาเมตตาหน่ายอองจิยะเม อาตุโตเมียอาตุโตเมียมะผิดปวามะผิดปวาเมตตาหน่ายอองจิยะเมเมตตาหน่ายอองจิยะเมสวยจิ
ไดโซตีโลชิมะตีโลชิมะลุบวะลุบวะอยะตอเวมีอยะตอเวมีตีโลชิมะลุบวะอยะตอเวมีอยะตอเวมีตีโลชิมะลุบวะอยะตอเวมีตีโลชิมะลุบวะอยะตอเวมีเกกูโกฉิเตซอยบาละบะเมอากุโตไม่ผิดอ๋อ กุตุผิดอ๋อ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 อายุเวทต้องมาตะบ้าบ้าเตียะยะอ๋อเชี่ยมาเลยครับ25นี่ส่วนปฐมอายุเวย50ส่วน50จ่อยเตียะยะปฐมอายุมาเลยเตียะมะยาดุริยะอายุมาเลยเตียะมะยาตติยะอายุมาเลยเตียะมะยาสะตั้วอายุโหล่ะเป้อายุมายะแล้ว ถ้าเราจะมาลูกเกตยายะอ๋ออายุเวต้องมาตะบ้าบ้ามาตยายะอ๋อไม่เชื่อมาล่ะเชื่อมาล่ะเชื่อมาเป้สิรอตุรกองโนอากุโตไม่เชื่อมาแล้วอ่ะเป้กูก็ฉิดเลยส่วนอากุโตไม่เชื่อมาเมียกูโตเชื่อมาเลยเชื่อมาเนาะทีนี้แกกุโตเชื่อมาเชื่อมาเลยมะล่ะยอกีตุรเซนโนยอกีเนี่ยเป็นแม่หลุดันหมู่ตรอมะตาเป้หรอล่ะตัวตุเตยสกันเลยปัดน่ะเป้ทีนี้เนซ้อนลูกอ่ะโกเต็งกองเป้มาสั่นๆ มาสั่นๆเนี่ยมีตาสุเด้อหรอล่ะเซงอุดรล่ะง่าอย่าดูเลยเนาะเนี่ยกุตุผิดอ๋อหรอยอกิโลเตียสักขะยีชีเตียอ้าทุ่งไหนบ่เนาะมาเต็มไม่มีใครเนี่ยมวยเนี่ยดูหรอล่ะเนี่ยยาเด้ตองยีตันดูไม่เก่งจีดอเต็มๆอายีสุยเด้อุตานายดออีสุยมีตาสุทาตะเนี่ยเมียเมียติกะเตียเด้อทุเทลูเด้มาเข็มเมียกะมวยเนี่ยดูเตีย เอาล่ะเสียรู้มวยเนี่ยกูยันเนี่ยจิ้มบ้างเนาะเสียรู้ได้ดูยามาปุ๊บเสียงดูแลง่าทองจะรอชี้เลยเสียรู้มาอันนั้นรู้ไม่เอาล่ะปัญญาเยี่ยมฟังได้เสียงตะกุทองไปด้วยเอาล่ะอันนั้นยามาพิการบ่เลยเอาล่ะแต่กูจะจำได้กูยังเข้มแข็งได้ช่วยได้จำได้ด้วยทุกอย่างได้จำได้ด้วยอยู่มาปุ๊บเอาล่ะตัวเบสเสียรู้ทุกอย่างได้จำได้ด้วยอยู่มาปุ๊บน้ำมาตัวบ้านอะไรกันมาตัวเบสอยู่ไงเลย ยิงอะไรถ้าเอาไม่พอละแล้วนอกนี่เลยเดียร์ไปเลยตัวเขาไม่ทีนี้เดียร์ต้องลาเราเลยพี่เราผมมาเป็นคนอะไรจ้าเอาละทีนี้ก็เราลุกเลยจ้าแต่พี่เราไม่อยู่ไรบุนอกนี่เลยเราเดียร์เขาเราเช่นเจ้าเจ้าเนี่ยเนาะพอได้เช่นไม่เท่าไหร่นอกนี่เลยเนาะอาดีมาโกอุดโตเวนตอนนี้ไม่เวนตาสามเวนเตอเอาเนี่ยแต่มีเวนพี่พี่เจ้ามีตาสุการะต้องยาเลยดูดิ ไปได้วะเลยใครได้ออร่ามาเนี่ยแหละถึงมาอยู่อ่ะประมาณปีพันวันเลยแหละแต่จะหมดออร่ามาพวกแค่แค่พี่รู้ละที่สามวันนี้พวกเราวะเลยเว้นวิโดพวกนั้นเนี่ยไม่รู้จะทำยังไงดูกันตะคุเช็ดเด็ดเนี่ยเอาละอุตส่าห์เนี่ยด้วยสุขาตะคุเช็ดเด็ดอุ้งเท้าเด็ดจีนวันมีตาสุขาตะคุเช็ดเด็ดอุ้งเหนียวเด็ดมือมือตัวมีตาสุขาตะคุเช็ดเด็ดอุ้งสุยตัวเด็ดเนี่ยมีตาสุขาตะคุเช็ดเด็ดเอาละอาสุรอดี ตะกายีดิซ้อนหลุหลุได้องค์ษาหลุแล้วไม่เอาเบิกอะไรตุลุอะไรเช็ดยกไปเลยเดี๋ยวขาจารอเนาะกรรมนั้นเนี่ยปวดทั่วหลังเลยนะเนาะเอาล่ะตุลุลงจารอเตียสังฆ์ขึ้นมาอยู่อะไรอุโสหินโดติดามีทาสุกะเตียหลุได้ถ้าละอะไรกุตุเตียอาถรณียานะเนาะดีเตียสังฆ์ขึ้นมาอยู่ขึ้นมาอยู่ก็พ่อคงเลยไม่ต้องหมดเนาะเตียพ่อตาเลยไม่ต้องดีเตียสังฆ์มาไปต้องเลยบ่เนาะ ตัวนั้นดูแลปะดูนวัตกรรมนั้นดูทาร์กบที่เอาไว้สีเจ้าหน้ากาจารนวัตกรรมมาคุณตัดแต่ทามาเลยอาสุรพงศ์ได้เชียร์เราพ่อมองเย่ตบาร์ดีโกบาลบดเราไปไหนมาอะไรมาทุ่มเงินมาดูตัวนี้เอาซะเลยไอ้เทพเทระมาอยู่ดอกบุ๋นเอาละยังอยู่ดอกกู้ตัวยาเอาเลยเอาละ
อันนี้ฉันทำบ่ด้วยบ่เนาะกูตัวยาฉันเนี่ยมันยาฉันเนี่ยเนี่ยบ่อันนี้ฉันทำบ่ด้วยบ่เนาะสอนตัวยาไหมรู้ยาไหมบ่แกดีรู้แต่ก็ยาละพี่เอาละแต่รู้ว่าจิตมันจะทำผู้ฟุ้งยิ่งเลวละผู้ฟุ้งยิ่งเลวว่าจิตมันจะเอาละตัวมันจะรู้เลวซะรู้ว่าจิตมันจะผู้ฟุ้งยิ่งอะไรผู้ฟุ้งยิ่งรู้ยังบ่ผู้ฟุ้งยิ่งมาละรู้ลุ่นได้บ่เอาละมาอย่าเนี่ยตัวพี่จิ้วสีเดียร์ลูกยี่ดำยาบ่เลย กูว่าต้องเสียเลยเอาลองมาดูว่าบุตรจะมาเรื่องมาเรื่องสังกูทาร์เราเส้นเปลี่ยนอะไรพวกนี้เราได้กางเกงไปพวกนี้เราควาจานอะไรพวกนี้เราควาไปพวกนี้แต่การเรื่องมาเรื่องกางหนาจะไปสุดยากูพวกนี้ดีว่าเลยเจ้าเวด้าเอาละแต่ใครข้าสังกัดดอกกัดดอกกัดดอกพวกนี้ดีด้วยอยู่เทศบาลเมียบุตรแต่การเทศดูเลยแต่หูดูว่าเทศไปดีด้วยเทศไปอะไรพวกนี้อะไรแต่การเรื่องมาเรื่อง สูสีกับผมนะก้าวได้ลงมาที่ผมเนาะเอาละผมยี่อะไรด้วยใจทุกข์ขับพี่แม่เอาละใจความไม่ดีไม่ใจความไม่ดีแทบอย่างมีแต่ส่งเอาละโดนทุกข์ขับพี่ได้เอาละแต่ใครก็ไอ้เด็กบอกบอกเนี่ยผมไม่บอกหรอกเพียงในดวงชีวิตจับผมมาใช้แบบนี้อันมันเลยไอ้จับผมนะดูว่าผมมาเช่าเต็นท์มาเช่าเต็นท์เนาะทุกข์ขับพี่อยากจะเจอตาเลยเงี้ยเงี้ยเนาะ ถ้าโดยเฉพาะผมไปพูดเปลี่ยนข้าศึกจับผมยายพี่ฟงไปแม่ลูกเปลี่ยนลงชีวิตไว้วิโรกมีลงมองยอมยันส่วนนั้นเขาไว้ไม่จีนี่ยายพี่เอาละผมก็เลยยืนอีกว่าช่วงนี้จะผมไปอะไรที่เขาเอาละกติกาของพี่นะที่ว่าเดี๋ยวละแต่ยังว่าเราฟงยี่พี่อะไรทุกคนมาดีกว่าเนาะแกดีด้วยเฮ้ดีด้วยมีอะไรเสียสันเราที่เราคว้าเราด้วยชิมก็เอาละ ชิมมาบอกอะไรที่เราลองดูแกดีด้วยกูตัวพี่อ่ะพงยี่เลี้ยมจี้ยามาละจี้ยามาละรู้เลี้ยมจี้ยามเลยพงยี่เลี้ยมจี้ยามาบอกเนาะแกดีเนี่ยกูตัวดีอันนี้พี่เด็กบอกกูตัวเรียนอันนี้พี่ตอนนี้ปัตตานีเนี่ยเลี้ยงพี่ออกมาโอ้ล่ะอันนี้สับยากรอันนี้จี้กับพี่ซีเอาซะส่วนยังดูเป็นปานในเสียงพี่ฟังได้ดีอันนี้มึงมาบอก เอ้ยน้าดูกูบ้าไปเลยงาบ้าพี่ตัวนี้เนาะโอ้แกยังกินน้ำมันดีไปเลยที่พี่เสี่ยวซาเลยยิ้มเยอะเลยมึงกงมือละเจ็บบ้านมาโซนามีพี่ไล่ดงอ่ะไม่รีเต็มบ่ได้กันเลยล่างอ่ะล่ะเนี่ยไม่รีเต็มท้าวกงเลยจ้ะแต่คุ้มมาไม่ยากเลยกูกันน้ำมันชีเดียวซาโกงไปเลยแต่จะเอาเว้นปามเนี่ยไม่รีเอ็นดันได้ไหมแต่เดี๋ยวเดี๋ยวจีได้เดี๋ยวคุ้มมาเบียสิบุละ ได้เดียวเองเดียวลากันลากองอากองนั่นเต็มหมดเดียวอันไม่ดีเศร้าใจเดียวซะอากองนุ่งยีเพี้ยสีอะไรเดียวแบบนี้จะสีตัวไปยาอะไรตัวตัวการดูขาดเลยใช่เลยเด็กนึกว่าเป็นลูกชายเลยเราก้องเลยเนาะมันดีเลยนะเด็กแกยีเพี้ยสีอะไรก้องบ้าด้วยที่เราดีไปใส่เด็ดจะนั่งเวจีเอาละชี้ยันลูกการุษฎีมาจากเนต่ายาที่เกี่ยวเสียละ มาบ้านที่กับบ้านพี่สิบไรจะบ้านมาอ๋อกูจะที่มาเลยยูกลียาบ้านเลยแต่บ้านพ่อรู้บ้านรู้หัวกันเส้นโยดีกันเส้นโยส่วนห้องละสันตาลมาส่งไหนบุอันเดียมีอะไรด่าอันเดียมีอะไรด่าเอาละยีเนี่ยเลี้ยบ้านเลยเสียสันเลยพอมโนเนี่ยมีอุดมยมมาอันยังขี้กับว่าที่ขี้มาบ้านอันยังขี้กับเอาละข้ายากับอุกตาเราเด็ด เอาละอันนี้เนี่ยเดี๋ยวป้าเชนป้าจะเดี๋ยวจะทำอะไรดีเท่าไหร่ข้ายากับอุกตาเราเล่าไปด้วยแต่ก็ยังมีด้านสุดเดือดสุดบ่เอาละตัวพี่ของเราเมื่อสุดป้ายสายตั้งยาพีซีพีซีอะไรกงลงเต็มบ่ซีลงเนี่ยมาเลยยังงงเด่นเนี่ยเอาละไปพี่ของเราแล้วจะไปมาเมาบ้านเดียวป้ามาไปยังไงกูพีซีพีซีอะไรตั้งแต่บ่มีอะไรกระดีบ่มีอะไรป้าก็พี่สิเลย ตาจะไม่ได้ตาบาสีเลยไม่ใช่กูเสียชาละเอ้กูสูไรเจ้ายี่เพี้ยรู้เลยไม่ลองรู้เลยตาสุดมีสุดเดือดรู้อยู่รู้เลยเสียชาสงสารเป็นยังไงรู้ได้รู้ได้เอาละฟงยาอะไรมันกูพี่ไอ้หน้าพ่อผมเนาะเสียชาจะเขาเลยไม่ลองรู้เลยไม่ใช่สิเราเอาละ ยิ้มยั่วรู้เลยอาสุยาติงเดียเลยเฮ้ดีเด็กอะไรดูท่าเรื่องอาสุยาติงเลยไม่อยากรู้เป็นลมเนี่ยจ้าเอาละแต่เจ้าลูดาดีเป็นยังไงบ้างเนี่ยลูดาเนี่ยดูดูเว้ยใช่ไม่ใช่อุลาใช่ใช่อันเมื่อเรียน
เนาะมอลุเซโหมาเมียจีมาตุ่เหมี่ยวเปียนเลยเมียพงอตาเลซวยทาหาล่ะเหมี่ยวเดเหมี่ยวเดขณะมาตุ่เมียเดเมียนตวายเลยป่ะเดตุ่ตวายเดเดหอล่ะไอ้นายมาผ่องแท้ทาอะมาตาลุทาตาตะมี้เดตุ่ผ่องตวามาใส่ชาล่ะใช่ครับพันมาอัตถะก่อนจริงๆครับดีวาดิคันไล่เหตุก่อมาบ่หายอบ่บ่มาตันสิพี่รอเนาะล่ะดุขะขึ้นไล่จ๋าหอล่ะอะเบ้มาใส่ชา เออเบ้มามาใส่ไม่ชาบุเนาะเอ้อกุตุลุฏฐาก็ใส่ชาบ่อะน่ะเมษวาพะยากุตุลุฏฐาก็บาเนี่ยเปียวชวยอู้เหมี่ยวตาเด้กุตุลุฏฐาบ่รู้พ่อเนาะชวยอู้เหมี่ยวตาอะมะลีไอ้ชวยอู้ก็เบยันตูมาลุอยู่เพชรสีโหลไม่อยากตันตระบัวมาตัวกองไอ้ชวยอู้โหเอาล่ะนิพพานยောက်ได้ที่บาเนี่ยตู้อยู่ต้องส่องลุจ้ะเด้เป็ดต้มมาไม่ซินเหรอกู เด็ดเราจะพูดตัวช่วยอุ้มยกตาไม่กล้ามาแล้วก็เอาล่ะเอ๋เราจะวันตาจ้าแต่การเนาะวันตาจ้าโคกุ้งตัวช่วยอุ้มยกตาใส่ชาอะไรเนี่ยบอกเอาล่ะช่วยอุ้มยกตาไปเอาล่ะที่เราคนงานยันดูไปคนงานเปียสีตัวอะไรไปดูเปียสีจบเฮ้ไปยังมาเลยมีทำไมดีเพราะเราไม่จะต้องมาพับเด็ดไม่ลองเลยเด็กเลยเนื้อแต่ลายไม่ลองเปลี่ยนใจไปเอาล่ะแต่ก็มาเดียวกันเปลี่ยนเลย เอาล่ะตู้ไม่สวยเดียวก็โอ้เป็นมาตู้มาเลยพี่สิพี่สิอาชีพชีกองชีมาบ่ไม่ลองเราเปลี่ยนใจนะเนี่ยตัวเนี่ยมันก้าวหน้าพิเศษเลยเท่าไหร่ถ้าสุดแล้วพี่สิเนี่ยเสียสละด้วยเช่นไอ้พี่สิก็ต้องการของพี่สิบุล่ะเออกูเลยพี่สิพี่สิพี่มาบ่เนาะเอาล่ะพงศ์ยี่เดียวพี่สิพี่มาบ่เอาล่ะเจ้ามีลองเนี่ยเราเปลี่ยนใจไหมเอาล่ะอุ้ยอาพายพี่มาบ่เนาะอามันเลยถ้าสุดแล้วมีเลยบาเลย เช่นสิ่งไหนเนี่ยแต่ก็มาอีเดียวเลยพอบริษัทออกมาเดินหน้าผมไปยาวตัวเป็นสามสิบเยอะแยะทั้งหมดเนาะเกลือยังในชิมยาวเดินเนี่ยเอาล่ะเกลือแต่ก็มาอีเดียวก็ช่วยสู้เลยแต่ตัวมาช่วยเด็กยีเล่าสิ่งเด็ดช่วยดูเด็กแล้วก็เด็กเอาล่ะสู้ทาร์ทเลยเอ้ยเราไม่ว่าไอ้มาทาร์ทพี่อะไรตัวตัวเด็กตัวเด็กก็มาได้ชิ้นอะไรทั้งหมดผมเปลี่ยนไปหมดเลยมีอะไรเพิ่มเติมทุกมันเนี่ยก้าวมาเองก้าวมาสู้ทาร์ท เออตัวนี้ตัวเองก็ไม่ลองมาเลยไม่ลองรบยานอะไรค่ะช่วยเรื่อยๆบ้ามาไม่ยาไรกูไม่เรียบปาตัวเรียกตัวมาเนี่ยไม่ติดเลยไอ้เบี้ยวตัวเนี่ยเบี้ยวตัวมาบ่เนาะบ้ามาไม่ยาไรกูเดี๋ยวเสียมาไม่จำสวยจุดตะกงก็เลยมาไม่จำไรกูเอาล่ะเด็กกับเราสิไอ้หนุ่มตัวช่องเสียเราชิบไม่ลองได้สิแต่ลงสุดแล้วเจอเอวซ่าเอาล่ะชาบุญสู้ช่องมาตรงยังไม่ใช่สุดแล้วเจอเอวซ่าเบ็ดเที่ยวตัว เพี้ยมาเพี้ยนเลยจีซ่าไอ้เราจะเอาไอ้ดีก็สาบิโดไอ้เราไม่สู้ดอกเลยเจ้าเลยเดี๋ยวได้ไปสอนดอกละขาดตัวเลยน่าเลยตัวไปไอ้เราไม่เพี้ยซีเลยเนี่ยมาบาลูดาเลยเมียวนานะนึกว่าน้องอะไรมาตีบูเอาละเพี้ยซีเลยอะกงบาตัวไอ้แต่ยังมีเนี่ยเลยไปเลยเจ้าว่ามีเนี่ยเลยเสียสันเลยพี่ซีเลยอะพี่ดอกไปเลย คนไหนยืมพี่ตัวไปเลยเขาเนี่ยมีอย่างไหนพี่น้องก็บาลเลยแม่เอาล่ะกูประมาณมาสนับจานเลยยามละเอ๊ะมีคนเนี่ยบาดเจ็บด้วยเจ้ามีอยู่ยังนึกว่าติงทาร์เร่เลยเอาล่ะกูพยายามบีสุดไปเจ้าเนี่ยยามละเกอะไรนึกว่าไปใช้ได้อุตส่าห์เลยดูติงกว่าไม่ติงกว่าไม่ติงตัวเลยชาวบุรีทาร์เร่อุตส่าห์เลยไม่ติงกว่ากงบาลว่าอะไรอะไรบ้านเลยเสียสัน ไม่เลยไม่เลยเสียสัตว์ผมมาเกย์ตุลาการเราเปลี่ยนใจเลยมั้งล่ะไปเลยเอี้ยการนั่นมาเป็นน้องใหญ่เตี้ยเลยเอาล่ะพอเรียนมาได้เส้นเดียวเอาล่ะที่เกย์ไปใช้ทาร์เรอุซ่าเอาล่ะผู้ว่าพี่เป็นเส้นเสกับไปทั้งดินลายเจอเส้นเดียวเอาล่ะเอ็มดันดังผู้ชีลูกจอดาเบ้แต่การเดียวว่าจอดาผมมาตลอดที่ผู้บอกเลยเอาล่ะเกย์อัตเตปาตีเลยเอ้ยพี่ชีอุซ่าเลยอ่ะ เอาล่ะพี่ซีเดมกาวอัตเตปะปะฮาตัวเลยเกดีพี่ซีอุซ่าดีฮะเกอันนี้เชี่ยละเชี่ยก็ว่าดูพะพี่ตัวเลยนึกว่าเรียกเป็นเกลูกไล่เราเก่าเลยมีความเป็นเกฮาดูเอาล่ะแต่ขาดกูกูลูกไล่ไปเราจีซูมีอะไรไหมกูว่าอัตเตปะปะตัวเลยจีซ่าเอ้ยเสียชาละเสียชาบุล่ะเสียชาเมนเนี่ยเลยจะสั่งอะไรอ๋ออะไรสรุปแล้วเนาะ เจ้าเสียกองดาวเปล่าเนาะเจ้าเสียกองดาวเปล่าเจ้าเสียไม่ได้กองเนาะเก
Okay, now the who are vale? Who do? Who do? The code in LA? Sessa. What's this? I'm less Anna. I'm my lady. The cuckoo in a bava rabe. A bava gula? Eh, the cuckoo to bava re. Hold on. Damiad in LA? Sessa. Vale, the gare of your day? Vale. Shall you come, Anna? They came down on you. Hold on. She is I want to meet I do. I go bava is a mana. Hold on. And I never know. ဟုတ်လားမပြီးရမကန်းရမစွန့်ရမကျေးရမတုံးရဟုတ်လားအဲ့တော့များတော့ပါတော့ဘာမှလုပ်လို့မရဘူးကဲဟုတ်လားအဲ့ဒါဆိုတော့အနှစ်တာယာရှိရလားရှိပါဘူးမရှိဘူးကဲနောက်တစ်ခုပါလဲမချစ်မနေတဲ့တာဆိုသမီးဆိုတချို့ကြာတော့ကြီးကြီးတဲ့ချမ်းသာတာပဲအဲ့ဒါတဲ့သမီးတွေဖြုံးတီးဖြည့်စီတာနဲ့ပါလဲမွဲပြာကိုကြာသွားတဲ့အမေမိဖတဲ့အများကြီးမရှိဘူးလားရှိလားရှိပါဘူးအဲ့ဒါဒါဆိုသမီးဆိုနဲ့လေ เสร็จซะเลยไอ้อะไรยันตัวမျိုးงาบ่มาဖြည့်စီတယ်အောင်ထားလိုက်အောင်တဲတဲလုံးကိုရှာထားကုမ္ပဏီတွေထောင်းထားတိုက်တွေလင်းကဆဲလုံးဝယ်ထားကဲမျက်စီလည်းမှိတ်လိုက်ရောကိုပြည်စီတခုမှမဟုတ်တော့ဘူးမျက်စီလည်းမှိတ်တာနဲ့ဟိုဘက်ဘွားကိုအတွက်ဘာယူလို့ရမလဲမရပါဘူးအဲ့ဆိုဘသူ့အတွက်ရှာကိုယ့်အတွက်ရှာတာဟုတ်လားဟုတ်ပါဘူးအေးနှလုံးမသွင်းတတ်ရင်ခေါင်းကပါလေ နှလုံးမသွင်းတတ်ရင်တရားလည်းမနာထားဘူးနှလုံးသွင်းဖို့လည်းမတတ်ရင်အဲ့ဒီကိုပြည်စီဥစ္စာတွေကကိုယ့်ကိုဘယ်ကိုပြစ်ရမလဲအပယ်ကိုပြစ်ချအောင်မဲဘယ်ကိုပြစ်ချအောင်မဲအပယ်ကိုပြစ်ချအောင်အမလေးဒါကြောင့်မလို့ဒီပြည်စီဟာအနှစ်သာရှိလားရှိပါဘူးခင်ဗျာအေးစိတ်ချရလားစိတ်ချပါဘူးအဲဘယ်မှာအားရမလဲကုသိုလ်ပါဘယ်မျိုးတဲ့ဟုတ်လားဘုရားကကုသိုလ်ပါဘုရားကလည်းဖန်တည်းကြီးခုနှစ်ခုတောင် ဟုတ်လားဘုရားညွှန်ခဲ့တယ်နော်စေတီယံမိဇတံငယ်ဝါပုဂ္ဂလေအတိထီတုဝါမန္တရီပိတရိဇံဘီထောစိတ်ထာမေပါတရီဟာစေတီယံမိဇတံငယ်ဝါပုဂ္ဂလေအတိထီတုဝါတဲ့စေတီယံမိစေတီမှာမြောက်နံပါတဲ့ဘုရားမြောက်နံပါစေတီမှာမြောက်နံစေတီမှာမြောက်နံရမယ်တဲ့စေတီဆိုတာ၄ပါးရှိမဟုတ်လားစေတီဘယ်နှပါးရှိ၄ပါးရှိပါတယ်လေရုပ်ကြီးရပါဘူး ဟမ်ဩဒိတကစေတီအေးဩဒိတကစေတီကိုနည်းနည်းမေ့နေတာဟုတ်လားဟုတ်ဘုသူရရှိကြတယ်ယောဂီတွေဟုတ်တယ်ဓာတုစေတီဆိုတာဘုရားကိုတော်များကြီးရဲ့ဓာတ်တော်ငွေတော်အမျိုးမျိုးအဲ့ဒါစေတီတီးပြီးတော့ဟုတ်လားအဲ့ဒီစေတီမှာဌာပနာထည့်ပြီးတော့ဘာလဲလှူဒန်းပါဌာပနာထည့်ပြီးတော့ဘာလို့ပါလဲလှူဒန်းပါအဲ့ဒါဘယ်မှာလှူတာ စီဒီမှာပြည့်စုံဥစ္စာဘယ်မှာမြုပ်တာစီဒီမှာအဲ့ဒီစီဒီမှာမြုပ်လို့ရန်သူမျိုးငါပဲဖြည့်စီလို့အနှစ်သာမရှိဘူးလားရှိပါဘူးပြီးရန်တန်ဃာမှာလှူပါတဲ့ဘယ်မှာလှူပါတန်ဃာမှာလှူပါပြီးရင်ပုပ်ကိုယ်တဲ့ဧည့်သည်တွေစီမှာမြုပ်နာလှူတန်းပါပုပ်ကိုယ်တဲ့စီမှာလှူလို့ရတယ်တဲ့ပုပ်ကိုယ်တဝူးရှင်ဟုတ်လားဘုမာဆိုရပါဆိုရင်ဖခင်ကဟောတာလားရှိသေးတယ်လက်ခဏဥပ္ပင်္ဂသု
ตีลาไม่ใช่เลยลูกเดียวก็ลูกยังเพราะว่าจะทำเราจะไปเลยตะขาเตี้ยวซาซาเราอย่างลูกยังเพราะว่าจะทำจะไปเลยตีลาไม่ใช่เลยเอาล่ะตีลาไม่ใช่เลยลูกยังเราจะไปเลยเพราะว่าจะทำตีลาไม่ใช่เลยลูกยังลูกก็ลูกยังเพราะว่าก็เด็ดเด้งเนี่ยเก๋เราดูไหมอาจูบเราดูไหมเพราะว่าก็เด็ดเด้งเอาล่ะเด็ดเด้งไปไหมเอาล่ะ ที่ตีลาเดี๋ยวไปได้ชีวิตเราเดี๋ยวเรามาเจนต้องเนี่ยจะเดี๋ยวปกติโก้พยายามเจนต้องเนี่ยยกีตัวเส้นเด็กก็ไปดูเด็กดานากาโร่พยายามก็ยีตัวลูกไม่อยากบูเด็กเสียงยีตัวลูกไม่อยากสู้มาเป็นไหนมูล่าอุบมาเลยเนี่ยน้าเลี้ยงพี่ว่าองค์ส่วนเสียดานเด็กพยุคนตะคนตะคนเราตัวอีกบ่ตัวอะไรเป็นเลยเท่มาเป็นเลยก็ยีว ขับวิโดตะคองเอาล่ะตะแควนักแควต้องแควพยุคพรเลยเนี่ยขับวิโดบ่ล่ะขณะเราจีจีซะเส้นพี่บ้าบ่ล่ะไปข้ากองไหนบ้าบ่ล่ะกองไหนบ้าบ่กองไหนบ่เอ็ดลูกเว้ยเสียตาเลยเอ้อเบ็ดโดมามากองไหนเอาในบ้านที่ยีมาวิโดลูกได้ยังในบ้านยาวมาเว้ยอะไรจูบีกองเมในบ้านยาวมาไปบ้าเลย
ไม่ว่าไม่ยอมไม่ชินไปเนี่ยมาเว้ยจีซุไม่ยอมอ่ะจันทร์ถึงยุงงาบาเนี่ยเสร็จสรรเนี่ยอนิจจายะไม่ใช่เด้ดีพี่ซีก็อนิจจายะทุบไล่เลยส่วนอนิจจาสรแต่ชาลาทานะก้าวหมดล่ะทานะก้าวหมดอ่ะเอ้ทานะก้าวหมดก็เลยเว้ยอยู่เนี่ยหมอบุตีละสิได้ปกโกเนี่ยเรียนจริงน่ะปกโกเนี่ยไอ้ที่ปกโกก็เยซูไปแล้วจีนุจวนหลุดได้เลยทานะดีเด้เว้ยเล่าเยซูมาไล่ได้เลยเอาล่ะไม่ยอมล่ะ ดานาจังหัวโยกิเราไม่รู้เชื่อมุล่ะไม่รู้เชื่อแล้วเนาะพยายามหัวเราได้ประตูหัวเราเลยพยายามหัวเราเพราะสัตว์พยายามไม่รีดูดวงดูเตรียมดีก่อนพงโนอะไรล่ะรู้เชื่อนะพงโนเลยรู้ได้เลยเอาล่ะดีนี่ก็เลยต่อตัวง่ายยาวเราก็ทิ้งแค่ดูไปได้เอาล่ะดูไงเดี๋ยวมาเว็บไซต์กูลงถ่ายไอ้มาเต็นยูจูดีมาดูไงเดี๋ยวเต็มไปเลยเอาล่ะมาเต็มสบายไม่ไอ้ที่หัวเอาล่ะดูไงเลยดีอ่ะดูว่าในวิดีโอเว็บไซต์เลยกูยืนนะ เต็นท่าบีโยกีเดเลยจริงๆมันต้องเปล่าพงศ์อยากเปล่าอะไรเปล่าล่ะเดี๋ยวจะไปเรื่องสุสัยดีทอปกองเนี่ยตัวเท่าไหร่ไอ้มาเต็นท่าเลยเท่าไหร่เดี๋ยวหาเดียวอันนี้หนาดูอย่างนี้ไปตัวเต็นท่าแกดีเราตัวกองเราคนละก็ยังสอบพิจารณาดีมาเปลี่ยนสีไหนเนี่ยในบางอย่างแต่ที่ต้องช่วยไหนเนี่ยใช่ใช่ส่งกูตัวช่วยโอ้ไม่เอาไหนบอกเป็นเนี่ยเป็นท่านเนี่ยยังเดียวอันสีดี ตังกาปกุฎีบอกคนก็ปกุฎีมีอยู่บ่เนาะนอกจากเอเดปกุฎีอเมียอเพียเอาล่ะอากูจีอมาจีอูเลอูจีดอเลดอจีฮะเอาล่ะอ่าสอนลงมองอะไรไปทั้งหมดเลยพนันมีอยู่เอาล่ะคนมีอยู่ยี่เชนลูกเชนเอาเอ็นดานเนี่ยเดี๋ยวมันก็เลยเข้าไปเรื่อยๆเลยเรื่อยๆเอาล่ะอันนี้แบบใหญ่ใจแล้วเนาะไปเลยซีดี ซีดียามีจัดตังกาเอาล่ะซีดีตังกาซีดียามีจัดปกปกมิวซาดีบ่ปีไปเลยปกมิวซาส่วนอายุก็ตรีสังกาสาวผู้พยาธิบ่เนาะลูกกันปกเลยบ่เนาะปกอดีตที่ดูสูงก็สีลายได้เอเดบ่เอาล่ะซีดนาทาวิโดก็ว่าเย็ดคว้าไปไปใจเลยดูสิอะไรกูดูเอเดมาไม่เอาไหนได้เป็นสอบยาช่วยไม่ได้ไปเลยอาช่วยลาเป็นน้องตัวขนาดนั้นเลยซาลูกเป็นเช่นนั้นเนาะให้ลูกเป็นเช่นนี้เอาล่ะ ว่ากันเลยดีดีดูว่ามาดรีปิดรีซาบีอะทศเสถามีบาดรีเดี๋ยวเอาล่ะมาดรีอเมปิดรีอเพอเมพีอะทศเสถามีบาดรีอโกจีอมาจีโดจีดูดูไรบ่อโกจีอมาจีโดจีเอาล่ะอะไรบ้างเลยดูกันหน่อยเลยก่อนหน้ามิวช่วยอุ้มมิวยาฐานะยาสวัสดิ์เป็นอะไรยาเนี่ยเปล่าเลยคนนี้อ๋อดีกันเลยลูกยาเลยปกติเป็นยามาเมียวนะ เอ๊ะบ่กูสิมาไม่เอาหน้ากูละบ่กูเรียนมิวไม่หมดละแกดีเราโยกีตัวเส้นเนี่ยดีละมาพิจารณาดูเนาะแต่ยังเลยอาทุ่งเนี่ยสุดอ่ะไม่เลยกูตัวยาอะไรแบบพี่สิเปรี้ยวมันเนี่ยเอาละแต่กูตัวเรียกกูแกพิจารณาดูเดี๋ยวแกไม่ยามอะไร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 ยามสอบยังกับพี่เราอาเดียดาตัวดามาดีขนาดกูเอ็นจีหาบาลเราเนี่ยมีเราเนี่ยขนาดเอ็นจีมาบาลเราเนี่ยมีเราเนี่ยมีกับเป็นอะไรบ้างสิ ไปเลยอเมริกาโยกีเราไอ้เช่นนี้ไปได้ดูแลโยกีเรานี่ไล่ด่าเลยโยมันนี่เนี่ยยากามีโดตามีโมหามีเอาละกี่เดือนตามีดีมั้งล่ะเปลี่ยนซาติมีสรามีมารณามีเป็นภาษาอะไรเอ๊ะเขาไปโยกีเราชาวบ้านเลยเขาไปโยกีงาวา เอาล่ะแกเก็บย่อยยาวยากามีโดตามีโมหามีสาติมีสรามีเป็นอะไรบ้างเป็นอะไรบ้างบีมาเลยโตกามีปริเดวามีเดวคามีโดมนาตามีอุบายตามีเป็นอะไรบ้างอารมณ์มีเป็นอะไรบ้างเอ๊ะสามีกูจะมาเนาะตุลิตา โยกีมีแบบนั้นปะขันธ์มีกันเลยแต่มีกี่เรื่องมีกันเลยแต่มีมันลองหูละโยกีเราพ่อยีเราขันธ์กูเลยแบบเอ็นจีเนี่ยโอ้มาทลายปะเอ็นจีเดลงสาวเอาล่ะเท่ายอดได้เนี่ยกงเซนวิโรอาการีมูริโลยี่สิบเทอะไรพี่ตัวเลยเอ็นจีพี่ตัวดีขันธ์กูเอ็นจีกูเลยแบบตนาโซเด เอ็งยี่นี่ยากีกาเอาล่ะตายอายุก็ตายดูเลยอาจารย์เนี่ยอาชีพเนี่ยเลยเล่าเดอายุตรงอย่างเนาะอาจารย์ก็กู้ยาเด
เอาละอาตาเนี่ยเพียงก็อาการเนี่ยยานเนี่ยปีมาตุยเดียวปีเดียวตะไลตุเจงจี้เดียวเจงแกเดียวเอาละยกปีสิเดียวไม่แท้บุล่ะแท้ครับตะชู่ก็เลยมะก้องในสิทธิ์เดียวกงแท้ท้าดีเดียวเอาละกาสีนี่เดียวสิทธิ์เดียวมะก้องในสิทธิ์ดีเอาละตูบ้าก็มะนาโลได้สิทธิ์ดีเอาละฉีเพ็ดได้สิทธิ์ดีเจซูกงฉีเพ็ดได้สิทธิ์ดีมะก้องน่ะดีไม่แท้แน่เนาะกานาโกอิงจี้เดียวมาดิ อ่ะสอไอ้แท้ๆได้ขันธ์ก็เอ็งจีก็มีอ่ะเป็นบ้าลောင်นี่แหละแท้ๆบ้าครับเนี่ยเสร็จแล้วบ้านี่แหละบาเลยลောင်เนี่ยญะเลยลောင်เนี่ยไม่ลောင်หูล่ะลောင်มาเลยปริตันเนี่ยญาติเนี่ยติชาลามีล่ะมีครับโอญาดาเลยมีครับติขันธ์ก็อยู่ไม่โอนี่หูล่ะโอนี่ครับเนี่ยได้ไงได้โอนี่เลยแกนาก็มานาหูล่ะมาครับเนี่ยยินยินทายๆล่ะมาครับโอเพ่เล่ดิเพ่เล่ดาบ่มีหรอก ญาติเวเนาะสรามิเถ่แท้ไล่ปอเนาะโหโลญาติมีไอ้สรามิเถ่มากัดหลองน่ะบ่ฮู้ล่ะญาติมีก็หลองน่ะเว้พี่น้องสงดีขันธ์5ก็ญาติโหลไม่อยากเอาเตชะอยากเอาแม้เตดอบามีหลองแม้ไม่ได้กันตัวกะตะยานาบะทาวสุเตดานี่บ่ฮู้ล่ะฮู้ครับเนี่ยบ่โหอยากฮู้ล่ะไม่อยากครับโกไม่ซิ้นแห่ฮู้ล่ะซิ้นแห่ครับสิทธิ์ไม่ซิ้นแห่ฮู้ล่ะซิ้นแห่ครับมีเวน่ะမျိုးหลองเนี่ย 7မျိုးလောင်းနေတော့သူတော်ကောင်းတို့ခန္ဓာကိုယ်နောက်ဆုံးတည်ပြီးဆိုရင်ပြာမကြဘူးလားကြာသွားမှာလားကြာသွားမှာအဲ့ဒီခန္ဓာကိုယ်အင်ကြီးကဆွဲမထုတ်ရင်ဘာရလိုက်မလဲမှန်ပါဗျာဟုတ်လားဆွဲမထုတ်ရင်ဘာရလိုက်မလဲမှန်ပါဗျာဟုတ်အင်ကြီးတလုံးမိလောင်းနေအင်ရှင်ပုတ်ကဘာလုပ်ရမလဲဟိုမှာလောကမှာဒီခန္ဓာအင်ပြောတာမဟုတ်ယူယူအင်ကြီးတလုံးမိလောင်းနေဆိုရပါဆိုအဲ့ဒီယူယူအင်ကြီးတလ
เออยีเนี่ยเนี่ยเสียซะก็ไม่ตักก็ขอเนี่ยรู้สิเนาะมะลายดุขะไปหุล่ะลาลุยีไม่สิเนี่ยดุขะไปหุล่ะผมว่าพี่ว่าลาลุสิเนี่ยไปละอ๋อมีตักก็หุล่ะมันไม่รู้ดุขะเนี่ยเนาะอะสอนัมเบอร์ 2 ไปละยาตะลองปีสิโกใส่ทุ่งใส่ทุ่งไปแล้วไอ้หัวอิงอยู่เลยไปละหุล่ะไหนตะลองมีเนี่ยเหงี่ยมั้ย มาดิบมาดิบบ่มาเอาอะไรด้วยเลยไอ้เรื่องนี้ใช่ป่ะไอ้พลาสติกไอ้ถุงท้องๆเลยเอ้เต้ถุงกระดิ่งท้องๆเนี่ยบาลุกูน่ะไม่ดีบ่ล่ะมีหลองใหญ่บ่เด้อไอ้อันนี้ไม่จ้องไม่จ้องกินก็ซ้วยทุบลงยาเลยจี้ซุไม่เอาล่ะไม่เอาครับไอ้มีหลองแล้วจ้องตัวลงสิบาจี้ซุมาไม่เอาไม่เอาล่ะไม่เอาอ่ะเปียไว้จังไอ้บาลุกูอย่ามาเลย เอาล่ะไอ้เราอย่างเราปีสิซ้วยทุบซ้วยทุบเปียนโดนเลยมีลุ่ดเนี่ยซ้วยทุบอ่ะมีกู้เสบุเนี่ยซ้วยทุบลงชื่อเลยอ่ะเสบกู้ตัวเองก้มมาเว้ยไอ้เราซ้วยทุบตาญาณเนี่ยปาบ่ลุ่ดเลยท่าตาเลยญาณเนี่ยสิบ่ลุ่ดเลยเนาะแกนี่တော့ดีปกติขันธ์อ่ะไอ้ยีโหมีหลองอยู่โหลเว้ยเด้ดีขันธ์อ่ะไอ้ยีโหเลยเนี่ยได้บาเลยมีหลองเลยบาหลองญาณเลยมีหลองเออเดี๋ยวอยู่เลยโซดามีหลองเด้ไอ้ยีเด้กาบาเลย ปีสิอเนติโกซ้วยทุบดาเนี่ยดูเลยฐานะอเนสောက်ดีค้านอยู่ท่าดาฤาบาเลยตีละอเนเตยนาดาก็ภาวนาอเนเตยอัธุดาภาวนาอเนมะติเกซ้วยทุบลุยาไล่ดาฤาตูเมียด้วยล่ะโกด้วยล่ะโกด้วยครับซ้วยทุบได้กามาเลยเวฐานะเนี่ยซ้วยทุบได้ตะบี้တော့นับผียาวๆบาลุอีพะยาสุตองเลยหอล่ะลูกผีมา ดีแท้ช้านตาได้ตะทีผิดอ่ะบาลุผิดอ่ะสุตองไม่เอาล่ะไม่เอาครับเนี่ยไอ้ตะทีผิดมาแล้วมีไม่ลองอูล่ะไม่ลองครับมีลွတ်แต่เนี่ยซ้วยทุบล่ะมีลองแต่เนี่ยซ้วยทุบล่ะมีลองแต่เนี่ยซ้วยทุบล่ะมีลองแต่เนี่ยไปเนี่ยแหละไม่เป็นไม่ย่องซ้วยทุบอ่ะไม่เป็นย่องไม่ย่องซ้วยทุบอ่ะเว้ยหอล่ะตะทีชั่วอ่ะฐานะหลุเนี่ยตันตระชีเลยโหลပြောจาเลยเนาะฐานะหลุเนี่ยฐานะชีล่ะล่ะตะนะชีล่ะล่ะ อำมาดานะก็တော့ရှိတယ်တဏှာကရှိတာပါတဏှာကတော့ရှိတာလားတဏှာရှိတာလားတဏှာရှိတာပါအမှန်ဒါနကတော့ရှိတယ်တဏှာကရှိတာပါတဏှာကတခါရှိတာကိုရှာရှိတယ်သူကတယ်ဟုတ်လားလူဘဝအကျဉ်းချင်းနတ်ဘဝအကျဉ်းချင်းမြေမာဘဝအကျဉ်းချင်းအကျဉ်းချင်းဖြစ်တော့အကျဉ်းချင်းပြီးတော့အကျဉ်းချင်းပြီးတော့လေဝိရိယတဲ့နေရာတဲ့ဒုက္ခအိုရတဲ့ဒုက္ခနာရတဲ့ဒုက္ခသိရတဲ့ဒုက္ခမုန်းတဲ့လူနဲ့အတူတူနေရတဲ
ကျွန်တော်ကြောင့် နိုင်ငံတကာရှောက်သွားကိုစင်ကူရောက်လာမလားအဲ့ဒါတခြားလားဒုက္ခလားဒုက္ခလေဟုတ်လား
Tokane, ara, tokane, be. Kedi do, eh, tokane, bohane, madumala, duala. Chanam, la siemala. Ara, milo, denia, yao. Sato, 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 dana, sato, damade. Piagale. Palo dama. Sato, dama. Tanaga, tandra, siala, dana, noka, tanaga, tandra, siala. Tanaga, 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 ปองเย็นเลยจะบอกว่าเลยตะยุจีเนี่ยมามาจีเลยหรอล่ะโกตะยุจีเนี่ยมาจีเนี่ยไอ้ท้องจะสมล่ะไอ้ท้องจะတော့ဟိုဘေးနာမှာဆိုင်းဆိုင်းတီးဝိုင်းတခုလာတီးတယ်สมล่ะစိန်စတဲ့တော့လို့ပေါ့ဟုတ်လားလာတီးတဲ့ခါပါလေမာကြီးကပြောကိုတယောက်ကြီးကျမကြည့်ခင်တယ်ဟုတ်လားကြည့်ခင်အာငါမလိုက်ချင်ဘူးနားမလဲဘူးနင်တို့စိုက်ပါအဲ့ဆိုရင်ကျမတွေအရွယ်ကောင်းတဲ့ကာလာသားတွေအများကြီးရှိပဲကျမကိုရည်တည်တည်ပြောရ
ไปดูอ่ะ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 
ไอ้ดิเนี่ยนานเลยเนี่ยลูกป้ามาจีก็นานเลยเนี่ยมาป้ามาจีก็นานดล่ะมาจีก็นานดล่ะป้ามาจีก็นานโอเคดิเดียวกูอ่ะฐานะก็ตันตระชีดาล่ะตะนาตันตระชีดาล่ะตันตระชีดาล่ะอ๋อฐานะก็อุ้มตันตระตัวอองดองลงดิเอาล่ะไหนบ่ายอมพูดดิตันตระชีอองลงดาบ่รู้อ่ะลูกล่ะตันตระเออโหตะยุยี้มาตะโล มาจานะเนาะตะยุยี้มาตะโลมามามาหูล่ะมาเกดาจังมุโลฐานะกะตันตระชีดาละตะนากะตันตระชีดาละตะนากะตันตระชีดาละเกซวยทุ๊ดโดเลยตุรังโลเปยะอองซวยทุ๊ดยะเมเปยะอองซวยทุ๊ดยะเอดายังณะลงด้วยมามาสิฐานะกะตันตระชีดิโลณะลงบ่ด้วยเนอะซะณะลงด้วยมามา นั่งลงด้วยมาเนี่ยนั่งลงด้วยมาอ้อมโจษาแม้ส่วนฐานะกะตันตระชีดาละตะนาจังตันตระชีดาละตะนาจังตันตระชีดาตาจังตะบี้ดอดิฐานะกามองจังโอเวดุขขะนาเวดุขขะติเวดุขขะกวยเวดุขขะมวยเวดุขขะตันตระมายินทุกเวดุขขะเมลุเวดุขขะดุขขะเดกองใต้มีดอญิงบะยะสิพะยามะก้องมุล่ะก้องมาเลยเอเกตุรังก้องโตกูขันธ์ 5 ไม่ยากเลยบุญญาญาณยุตตะละยะตะนาภันตะเวรณาวิญญาณสุรสิทธิ์เมียล่ะเมียบุล่ะเมียบุญญาญาณสิทธิ์ก็เลยเมียล่ะเมียบุญญาณจารณสิทธิ์ก็เลยเมียล่ะเมียบุญญาณนานสิทธิ์ก็เลยเมียล่ะเมียบุญญาณมันเมียเป็ดตัวတော့เตียนปาติสานานิยุทธิ์ก็เมียล่ะเมียบุล่ะเมียบุญญาณตั้วเจนดาก็นานตั้วเนยะดาก นายกผิดเพี้ยก็บาติสาอ๋อญัติสีนานะเลยก็สิอานะ6บามีอยู่ล่ะมีอยู่ครับญัติสีก็มีล่ะมีล่ะนาก็มีล่ะนักขังก็มีล่ะอานะ6บาลงมีล่ะเป็ดเนี่ยล่ะเป็ดปาติสาปาติสาพาตาโซเดติงคาเรขันธ์เตียก็มีล่ะไม่มีล่ะมีมุปาตาจังมุปาตานามุปาตาเมล่ะไม่มีอยู่ล่ะมีครับปาติสาเกขันธ์ซะมุเวรณาก็มีล่ะไม่มีอยู่ล่ะ เสียงเหยาะขันธ์ซะได้เวทนาชันตากับขันธ์ซะได้เวทนาอเลละไม่เสียไม่ชันตาเลยละขันธ์ซะได้เวทนาป้องไล่ดอกขันธ์เป็นบะเมียได้เตยละเป็ดได้เตยละบาติสาทุกขะติสาที่ขันธ์5บาทุกขะติสาสอยะจินโลยะดล่ะอเวสสาติงขันยะจองยะดล่ะอเวสสาติงขันยะขันธ์ทุกขะติสาอมติอองพุ่งนากะบาเลอเวสสาขันธ์ยะอองจูซะเกดากะติงขาระเตวิติชะมะอะลองะเปโปเก ตุฏฐานอจุเบกะเบยောက်ล่ะเมียนมาနိုင်ငံထဲရောက်လာဘောနောအจุเบကဘယ်ထဲရောက်လာတယ်မြန်မာနိုင်ငံမှာလူမဖြစ်ဘူးလားအေးပရမတ်မြတ်လုံးဓမ္မမြတ်လုံးညာမြတ်လုံးနဲ့ကြည့်လိုက်ခန္ဓာပဲနော်ပါဩပရမတ်မြတ်လုံးခဏခွာပြီးတော့ပြညာနဲ့ကြည့်လိုက်တော့လူတွေဖြစ်လာရတယ်ခန္ဓာကပဲနော်ပါသစ္စာဖွင့်လိုက်ပါသစ္စာဘုရားကဖြန့်စစ်မေတ္တာလားမသိတဲ့အဝိဇ္ဇာကြောင့်ရလာတာလား
ขันธ์5บาทโกสิ้นเยแล้วไม่ได้อ่องพงดากูตัวลุบไปတော့ไม่อยากอยากอ่องดีกูตัวเสียนาเนี่ยไม่อยากอ่องจุษาไปตะนาเนี่ยสุต้องดากะติงคายาไม่ติดากะโบวะขันธ์5บาทด้วยกูตัวจุษาอยู่ดากะบวะขันธ์5บาทด้วยจุษาดาล่ะอยากอ่องจุษาดาล่ะบดุวะอุสีลุไม่ได้อ่องอวิชชาอุสีลุบวะขันธ์5บาทด้วยจุษาได้ติงคาระก็จุษาเกิดกะตีไปดีเนาะอล้องก็เบยตั้ว 3ตัวอย่าละเดติงคาระปิเสยวิญญาณบ้างเลยดอกขันธ์5เป็นบาอวิชชาติงคาระขันธ์5โพจุษาเกิดากะบาติสาติวิติชาวินะขันธ์5ละดากะบาติสาอ๋อบาติสาจังบาติสายะอเกชันตาละสิ้นเหรอสิ้นเหรอโหกูไอ้เดสราเดชันตาละสิ้นเหรอสิ้นเหรอญาณเนญาเดไก่เดไข่ดาสระ နောက်ဆုံးသိရတာလဲဟိုရတာလဲနာရတာလဲရှင်းတာလားဆင်းရလားဟုတ်လက်စားတတ်တော့တကယ်ညာနဲ့ကြည့်လိုက်တော့ခန္ဓာ5ချမ်းသာလားဆင်းရလားဆင်းရပါဘေးမသိတာအဲ့ဒီဆင်းရဲကိုမသိဘူးဆိုရင်ဆင်းရဲကိုထပ်ပြီးတော့လူကျင်တာကတဏ္ဏမရရအောင်ဆွဲလိုက်တာကရအောင်အားထုတ်တာကဘာတိစ္စာသာယသမီးအစည်းအဝေးကျိုးစားနေတဲ့ခါ ဘာတွေဖြစ်နေတဏ္ဏဥပါဒံကာမဘဝဘာတိစ္စာဖြစ်နေသမုဒိယကချမ်းသာကြောင်းလားဆင်းရဲကြောင်းလားဆင်းရဲကြောင်းလားသစ္စာကအမှန်အခုတရားနာတရားအားထုတ်နေဒုက္ခသစ္စာလည်းသိနေတယ်ဒုက္ခသစ္စာလို့သဘောပေါက်နေနားလည်နေတယ်ဟုတ်လားတရားနှလုံးသွင်းမှန်နေတဲ့အချိန်တဏ္ဏဖြစ်သလားမဖြစ်ဘူးလားဖြစ်ပါဘူးဥပါဒံကဖြစ်သလားမဖြစ်ဘူးလားကာမဘဝကဖြစ်သလားမဖြစ်ဘူးလားသမုဒိယသစ္စာကဖြစ်သလားမဖြစ်ဘ
Eri Jesu jang di desa de yai menye hula. Ai do yai nye biro di biro do di dana uzi de dana ma punya uzi de dana suen kama bo amau do bu kama bo ani roda sadi ni rodo sadi ni roda serang merana to kabri dewa do kado menatu baya tani ro sadi kong shobi pati sa cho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  ပါကြည့်ပြီမလဲနေပါပါကြည့်ပြီမလဲဒီလိုမှအတိမပါဘူးဆိုရင်ကာမဘဝပြည့်စရာစာတီပါစာတီတော့မသိခန္ဓာ၅ပါးမဖြစ်ဘူးလားမဖြစ်ရဘူးလားမသားမချဘူးလားမရဏဆိုတာတရားလားမသားချဘူးလားခေအဲ့ဒါဘာတိစာအေးအဲ့ဒီဒုက္ခတိစာမလို့ရှင်ဘာတိစာတားမလို့ရတဲ့စာတိုင်းမယ်ဆိုရင်ဒုက္ခတိစာကိုဒုက္ခတိစာကိုမြင်နိုင်အောင်ဒုက္ခတိစာတို့မြင်နိုင်အောင်ပါလေနှလုံးသွင်းမာယာမယ်ဘာလို့ရမလဲအဲ့ဆိုတော့က
เห็นแต่ไม้ป่าล่ะบ่รู้บ่มาเลยเห็นแต่ไม้ป่าล่ะบ่รู้บ่มาเลยเห็นแต่ไม้ป่าก็บ่รู้บ่มาเลยเปล่าจิบ่าวอำเภอนี่บ่ทราบจิมใส่กาเฮาล่ะย้อมชาๆเพิ่นนี่กูก็บ่รู้บ่มาเออเปล่าเนาะบ่เปล่าเยบุล่ะเออมาเลยเปล่าเยเอาจุซะแกอันนี้แลอย่าอย่าจาบีเฮาล่ะแกต้อดาบันพี่เจ้าเองาเป็นนะบ้าจ้าซู ตุรสีกะญาติยานาเลวซวาอจินแม่ผู้ควญยาลิเอกันตาเกตุรก็พระญาติกรณ์ญาติสุเรตาตนาพระญาติญาติสวาตุรก็สิกาสิกาไล่แต่คาเตียมนายาบุล่ะตยานายาขันธ์มัน2ตัวมามาหูล่ะเอสุรากะตะเกสุยามากะอันตรีเกเนสุนีกะเปมาสุยามะ ฮะฮะเป็นนาธานะขวัญนาธานะมาไอ้มาสุไอ้มาสุเนาะขวัญนาธานะมาสุเอาล่ะขวัญนาธานะมาสุဆိုရှင်မမှန်ဘူးလားမှန်ပါတယ်မှန်နှလုံးသွင်းမှန်တယ်အဲစိတ်ရှာတယ်เนาะတော့ဒီခုလက်စိတ်မရှာဘူးဟုတ်လားနောက်ဆုံးသိရင်အကုန်ထားပြီးခဲ့ရမှာပဲတသက်လုံးပဲမှန်ရှာတယ်ဥစ္စာသူများစာဖို့ကြည့်ပဲဆိုဒုက္ခရောက်ရောဟုတ်လားတသမီကိုစိတ်မရှာတော့အိမ်မှာတစ်စီလာဖြစ်မယ်ဆိုတော့ပြန်နေလေတက်ခံမလားတသမီတွေလည်
ไม่เลยแต่ก็มาอีเดียวเต็มเยอะเลยผมเลยแต่ก็มาอีเดียวเลยตัวอเมริกามาส่งเนี่ยเราเปลี่ยวได้จ้าผมว่าแต่ฮัสข้างอ่ะปีว่าฮัสเจ้าอยากตัวนั้นผมเสียดายเสียเงียบปีน่าจะเนี่ยพับพี่รู้เลยน้องเดียร์ยิ่งเสียดายน้องเดียร์บ้านน้องมาพี่มาหอบดูตัวอเมริกาดีเนี่ยดีเนี่ยเสียออกมาส่งตัวอะไรได้ยังออกมาอะไรยังพาเลยเอ็งมาปีน่าปีว่าฮัสเลยคลีเรียเลยสิเดี๋ยวเอ็งมาเลย อะไรแบบนี้แล้วทำไมเจนล่ะเอ้ยนั่นเนี่ยผมว่าที่จะเจียฮอดเจียสองสาวปีเราขับยานะดูว่าเป็นอะไรอาจจะมาไล่ตัวอะไรไล่ตัวอะไรเองมาไปยิ่งชิลิตามไปบ้างเด็กเวลามาสู้ลงเอาละแต่ก็บอกว่าไปยิ่งชิลิตามไปก็ยังไปเอาละไม่ชิลิตานอเอ้ยแต่อะไรจะมาช่วยผมยากเด็กเอาละเอาจู้จู้ไล่ตานอสงสารไปเลย เอาล่ะกูจะเอาอะไรด่าด่าอย่างยันได้ไปแล้วพ่อพูนอเอาล่ะเล็ดด้วยพี่ด่าเอาล่ะจะเด็ดเล็ดด้วยพงศ์ยาล่ะแต่ยังไม่รู้เสียชายสงฆ์เอาล่ะเตียนเราด่าไปพาลูกด่าเลยเตียนเราด่าไอ้ชั่วเสียกูกูเราคนงานไปเลยไม่มีกูกูกระนั้นสุจิบังไม่มีกูกูเชื่อสุขแก่ลูกเชื่อเมย์เอาล่ะเตียนเมย์ว่าเป็นอะไรมั่งเชื่อเมย์ อายุเอ็ดองมาตบบาตยายาอ๋องตีลูกเชี่ยมาไม่ยินได้ท่านน้องสุนทรบอกว่าเราเอาล่ะนั่นจะอะไรเอาล่ะตีลูกเชี่ยมาลูกบอกว่าอายาดอเวมีอายาดองจูซานังยาบาซีลูกได้ดอยเนี่ยยิ่งจะชาเลตันบีเนาะลูกเชี่ยเนี่ยชิมเอาเลยเนี่ยเกลัยส์ลูกเชี่ยเนี่ยยิ่งจะไปกันไปดูพงว่าตันบีได้สุบะบูดาเลเช ตาวกะเสสมาเส้นเดดอมุลาจัดดอเสียดอตังกาดอเอเชียมยาดูพยาตีวีรอดีเสรานาต้องบ้านเนี่ยตังกันอีอจูดยาดูโบยองจีจาบายเวบูดานยาสวาตาธนารมยาไน ที่นี่เราดีเนี่ยอุ้ยสิเวเลยอันนี้ส่งเพื่อตัวที่สามที่ตัวทานากุตุตีลากุตุภาวนากุตุรู้กูเบียร์เชียงยองเบียร์ชีอุ้มเมียวยาควรนั่งทานาดูไหนมาเบียร์สิไหนตัวอันนี้ตายะ กูดูช่วยอู้เมียวนันจาวาอีอาเชียนพยาอีกามุกังเสรนาดูเจ้าดีรอดีโอเจนดูขะอาเจนดูขะตีสงยาเจนดูขะดูขะขะเดย์เฮียนยามังยานในบางโก้แม่ยามพูนยานดูเช่ ยามเอาอยู่ยาสิพยามอีกามุรุจ้าอีบวานนัยเลอีบวานนัยเอซาซายายาเอเซนเบียบยาสิเอเซนพยาอีกุดูพ่อโกยาคุบวะเชชิบวะโตสัจจาโตมีบาบูบวะเสยาตมะอะปังดูอัลกาวโอซาวนะ อีเจ้าสาวนะเส้นกุ้งจอนังงูสามชาวจ่าโตนามิมยานเนปจามิยามามิยามามิอปังดูอาอมุทาบิเลยมต้องเสด็จบ่เจริญจากองโตเวเนยะดุขิตะดุขิตะตระวันนันดาดูอา อีกุดอภูกงยาจาภาษีอัญญาปิเวบาอิยาจาภาษีอัญญาปิเวบาอิยาจาภาษีอัญญาปิเวบาอิอิมาโมญญาภะกังตาบะตัตตานังภาษีมากุดอัญญาอัญญา ยืนรำมุ่งยาบาคงโลตาดุตาดุตาดุกุดอเมียอเมียอเมียยืนรำมุ่งยาบาคงโลตาดุตาดุ
Tadu Kudo Amiya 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 Yura Muja Bakonglo Tadu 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 Ke Alam Jama Shana Basi Andri Ke Masi Bishi Nya Basi Kongju Mingalane Pisong Jama Basi Yogi Nyani Negaro Khana Kishawa Sangwe Pilu Chi Madaya Atho Zenya Chao Atho Tendoya Yama Atho Ba Piyye Nanayi Atho Nayi Kamama Thai Biro Iriya Pongle Tse Atho Chaya Pao Me